ถืกรอบใหญ่ โอ้ ตกลงแล้วผม เออ โอ้ บักใหญ่เลยเนี่ย ถืกตัวหนึ่ง ถืกตัวหนึ่ง ปลาค่อ ปลาค่อ ปลาค่อใหญ่เด้อจ้า นี่ ดูนี่จ้า ถืกรอบ เอาใส่กะต่าแล้ว สวัสดีจ้า ช่องยายสิมปากแดงเด้อจ้า เจ้าเก่าเจ้าเดิมเด้อจ้า มื้อนี้มีเมนูที่แกงส้มปลาช่อน แกงส้มปลาค่อใส่ผักสี่อย่างจ้า มื้อนี้เฒ่าตาได้ปลามา สิพาไปเก็บผักสี่อย่าง มีหยังแหน่ตามมาเด้อจ้า มีมีดเด้อจ้า เก็บผักแกงส้มจ้า เก็บดอกบัวเด้อจ้า ดอกบัวสระเจ้าของเองจ้า เก็บดอกบัวจ้า ใส่ถุงมือก่อนมื้อนี้ ลูกซื้อถุงมือมาให้ โอ้ย น้ำลึก วางมีดไว้ก่อน ดอกบัวเด้อจ้า ดอกบัวเด้อจ้า จ้า บัวเด้อจ้า สาวปากแดงจ้า ยายสิมปากแดงจ้า ดอกบัวสีแดงจ้า โอ้ย เลิกๆ มื้อนี้แกงส้มสายบัว ผักสี่อย่างจ้า สิมีดอกบัว มีผักบุ้ง มีชะอม มีผักกระเฉดจ้า ดอกบัว ผักบุ้ง ชะอม ผักกระเฉดจ้า ก็ได้สายบัวแล้วจ้า จ้า สายบัวจ้า เห็นบ่จ้า สวยๆ จ้า ดอกบัวตอนนี้ก็สวยเติบละ 10 โมงแล้วจ้า มื้อนี้เลยดอกบัวหกจ้า จ้า เดี๋ยวไปเก็บผักบุ้งต่อเด้อจ้า ตามมาจ้า มาเด้อจ้า ไปเก็บผักบุ้งเด้อจ้า หัดที่นี่เก็บผักบุ้งจ้า สระเจ้าของนี่ สระยายผักบุ้งจ้า ผักบุ้งไปแกงส้มปลาช่อนจ้า เลิก น้ำเลิก เก็บผักบุ้งเด้อจ้า ท่านผู้ชมว่า เอ๊ะ ยายคือจั่งเฮ็ดแต่เมนูเฮ็ดอาหาร คือว่าเฮ็ดเมนูเฮ็ดอาหารก็สิได้กินไปนำจ้า ชีวิตอยู่ทุ่งนาจ้า ชีวิตจริงอยู่ทุ่งนาจ้า อยู่มาดนแล้วจ้า ผักบุ้งงามบ่จ้า เห็นบ่จ้า ยอดงามงาม ได้ยินฟังเสียงแทะไปนำเด้อจ้า แทะ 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 อยู่ใกล้ๆ คอกแพะ แพะก็ฮ้องจ้า โอ้ย ดังเปาะเปาะเลย ผักบุ้งงามงาม เห็นบ่จ้า ผักบุ้งเด้อจ้า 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 ผักบุ้งมาเด้อจ้า ผักบุ้งเด้อจ้า สายบัวเด้อจ้า เดี๋ยวนี้ไปเก็บผักเกษตรกับสะอมจ้า มีผักบุ้งสายบัวจ้า จ้า เดี๋ยวขอโต้ไปเก็บผักเกษตรกับผักสะอมจ้า เห็นบ่จ้า สวยจ้า จ้า มาเด้อจ้า นี่ผักเกษตรยายสิมปากแดงที่ปลูกมื้อนั้น ที่ทำคลิปมื้อนั้นล่ะจ้า ผักเกษตรจ้า เก็บได้ละจ้า แล้วจ้า ที่ทำคลิปปลูกผักเกษตรมื้อนั้นล่ะจ้า ย่างยากแน่ ดินมันโลม วันนั้นจริงๆ จ้า ได้ผักเกษตรแล้วจ้า เด้อจ้า ผักเกษตรปลูกมื้อนั้นจ้า ผักเกษตรอ่อนที่เป็นโป่งจังซี่ล่ะจ้า เขาเอิ้นเป็นปอด เป็นปอด ถ้าผักเกษตรอ่อนจ้า นี่จ้า อ่อนธรรมชาติจ้า นี่ปลูกมื้อนั้นเองจ้า จ้า อันนี้ก็มาฮอดต้นสะอมแล้วเด้อจ้า สะอมบ้านเฮาเอิ้นผักขะจ้า ตัดสวยก็แน่มื้อนี้ สะอมต้องตัดแต่เช้า สิทอดไข่สะอม แกงส้มปลาช่อนจ้า ผักสี่อย่างจ้า ไปทำแต่ของเจ้าของเองล่ะจ้า ยายทุนน้อยจ้า ไปป่ามากะปะทายทำแกงส้มปลาช่อน ผักสี่อย่างจ้า แกง มีผักบุ้ง มีสายบัว มีผักเกษตร มีสะอม สะอมต้องซุบไข่ทอดจ้า ปลาทอดปลาไปใส่หลอดจ้า ฝนตก ได้ปลาค่อปลาใหญ่ตัวหนึ่ง ปลาเข็งน้อยๆ สองสามตัวจ้า นี่สะอมจ้า นี่จ้า นี่จ้า จ้า มื้อนี้ก็สิแกงปลาช่อนละเด้อจ้า แกงได้ปลาช่อนนี่ นี่วัตถุดิบ มีปลาค่อนี่ โอ้ นี่ปลาค่อ โอ้ย ปลาค่ออยากเล่นปลาค่อถืกรอบจ้า โอ้ หมด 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 มันอยากสิตายละ เกล็ดมันแดงแล้วนี่ ปลาค่อจ้า แล้วก็มีตัวน้อยตัวหนึ่งจ้า เฒ่าตาไปใส่หลอดจ้า นี่ตัวน้อย โอ้ย ตัวน้อยกระดิ่นเพราะตัวน้อย ตัวน้อย แล้วก็มีปลาเข็งปลาซิวจ้า มีปลาซิวจ้า ปลาเข็งปลาซิวจ้า ปลาซิวจ้า ไปปลาค่อไปบ่อนใด ปลาค่อน้อย ปลาทุ่งนาจ้า หุงข้าวเด้อจ้า หุงข้าวพื้นหม้อพื้นจ้า หุงพื้นจ้า จ้า ถ่านแตก หั่นไม้ปนกันมันแตก โอ้ย คนถ่ายทำก็เหื่อแตกเหื่อแตน นี่จ้า แกะเนื้อปลาจ้า เนื้อปลานี่แกะจั่งซี้นี่ ขูดออกจั่งซี้นี่ นี่ ขูดลงจั่งซี้ เอาเนื้อปลามาโขลกจ้า นี่ตำพริกแกงเสร็จแล้วจ้า นี่ตำพริกแกงเสร็จจ้า แล้วก็เอาเนื้อปลามาโขลกจ้า นี่พริกแกงจ้า หอมๆ จ้า จ้า นี่หอมๆ จ้า แล้วก็เอาปลาที่เอาน้ำไปต้มนะจ้า ต้มแล้วก็มาแกะโขลกจ้า เอาขีบเอาหยังออกจ้า ในปลาค่อหน้าแท้ เนื้อหอมๆ ขีบออก นี่ก็ไข่ปลาจ้า นี่ไข่ปลาจ้า โขลกใส่กันเลย น้ำสิได้งาม นี่เอาหัวปลาออก หักหัวออก เอาตำ ตำ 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 เอาตำ ตำ ตำ สิแกะ ตำ ตำ จับสากนี่ จับจั่งซี้นี่ เบิ่งมันงอๆ นี่ เอาตำ สูง ตำหมุนสากนำ ตำหมุน หมุนสาก เพราะว่าปลามันเหนียว สาก ตำถ่าก่อน ปลาค่อน้อยจ้า ปลาค่อน้อยก็เอาแต่เนื้อมันตำจ้า ตำบ่โดนเลยเด้อ ก็ได้ที่ละ ไปทำยูทูบก็เหื่อแตกเหื่อแตนหายแหลกย่าง นี่ปลาช่อนโขลกโขลกจ้า แล้วก็ไปใส่หม้อจ้า หม้อเดือดใส่หม้อจ้า นี่จ้า เนื้อปลาจ้า นี่เลยจ้า หอมๆ จ้า เนื้อปลาจ้า จะไปใส่หม้อก่อนจ้า จ้า จ้า นี่จ้า พริกแกงจ้า สิตำใส่เนื้อปลาจ้า ละลายลงไปในหม้อจ้า ในหม้อจ้า แล้วก็ล้างครกใส่น้ำ เนี่ยที่เฮาต้มปลานะจ๊ะ จ้า น้ำเดือดละจ้า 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 น้ำเดือดก็ใส่ผักลงไปเด้อจ้า นี่อุปกรณ์วัตถุดิบนี่เป็นผักบุ้งสายบัวจ้า น้ำเดือดๆ จ้า น้ำเดือดๆ ใส่ไปเลยจ้า มันสิบ่ดำบ่แหล่จ้า น้ำเดือดใส่ลงไปจ้า ว่าไก่แล่นมาพี้อีก จ้า น้ำเดือดใส่ลงไปจ้า ให้ฝาหม้อเนาะอัน ฝาหม้อมาให้แม่แน่เร็ว เอาปิดไว้ก่อนสักพักหนึ่ง จ้า น้ำเดือดใส่ผักลงไปละจ้า เปิดฝาจ้า น้ำเดือดละจ้า น้ำเดือดละจ้า ผัก น้ำเดือดละจ้า อันนี้ก็ปรุง ปรุงผงนัวจ้า ผสมพื้นจ้ะ ผสมพื้นไปเนาะ ชีวิตทุ่งนาแน่นอนจ้ะ จ้ะ ผงนัวจ้า ผงนัวใส่ประมาณครึ่งช้อนมาจ้ะ ผงนัวจ้า น้ำตาลจ้ะ น้ำตาลใส่ 1 ช้อน 2 ช้อน 3 ช้อน 3 ช้อนน้อยๆ เด้อจ้ะ ส่ำกับ 2 ช้อนครึ่งนะจ้ะ จ้ะ หม้อเดือดจ้ะ เดือดจ้ะ หม้อเดือดจ้ะ แล้วก็ใส่น้ำมะขามเปียกจ้ะ นี่น้ำมะขามเปียกจ้ะ เปรี้ยวนำหน้า หวานตามหลังจ้ะ เผ็ดน้อยจ้ะ แกงส้มจ้ะ แกงส้มต้องเปรี้ยวนำหน้า หวานตามหลัง แล้วเผ็ดน้อยจ้ะ ซิมก่อนจ้ะ เปรี้ยว ใส่น้ำปลาอีกมั้งเนี่ย ใส่เกลือ ใส่น้ำปลา แกงกลมกลมกล่อม กลมกล่อม กลมกล่อม รสชาติกลมกล่อม ปรุงรสเสร็จ ผักบุ้งสายบัวสุก แล้วก็ใส่ผักเกษตรลงไปจ้า ผักเกษตรลงไปจ้า ผักเกษตรเอายกลงจ้า ยกลงจ้า